실제로 논술 합격률은 지원자에 비해 가지고 합격자 수를 따질 때는 합격률이 매우 낮지만 논술의 그 최저 등급을 맞춘 실질 경쟁률을 인문 논술 전형에 대해서 좀 알려드릴 거를 좀 알려드리고 그다음에 인문 논술에 대해서 좀 알려드리고 두 가지로 말씀드리겠습니다. 세 가지 논술이 지금 논술을 이루는 세 가지 3개 축이거든요. 그러니까 먼저 오늘은 대부분 이제 고2에서 고3 올라가실 테니까 논술을 봐야 되는지